أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونصلي ونسلم على أشرف خلق الله أجمعين، سيدنا محمد صلى الله عليه وسلم، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގިނަގުނަވެގެންވާ ޙަމްދުން ޙަމްދުކުރާ ޙާލު، ޢާލަމްތަކަށް ރަޙްމަތެއްކަމުގަ ފޮނުއްވުނު އަޅަމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި އެއްވުމަކީ ބަރަކާތްތެރިވެގެންވާ އެއްވުމެއްކަމުގަ ލައްވާ، އަޅުގަނޑުމެންގެ ވަކިވެ ދިޔުމަކީ ފުއްސެވުމާ ދިންނެވުން ލިބިގެންވާ ވަކިވެ ދިޔުމެއްކަމުގަ މިންވަރު ކުރައްވާށި. އެއަށްފަހު ހުރިހާ ލޯބިވެތި އަޚުން، އިސްލާމް ދީނުގެ ރިވެތި ސަލާމުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ބަރަކާތާ ރަޙްމަތުގެ މައްސަރު އަޅުގަނޑުމެންނާ ބައްދަލުވެ، އެ މައްސަރުގެ ދުވަސްތައް އަޅުގަނޑުމެންނާ ވަރަށް އަވަސް ގޮތެއްގަ މަޑުމަޑުން ދުވަހަކަށްފަހު ދުވަހެއް މިދަނީ ވަކިވަމުން. ބަރަކާތުގެ މައްސަރު އަޅުގަނޑުމެންނާ އަލްވަދާޢު ކިޔާ ހިނދުގަ، ކިޔަން ކުރިއަށް ދާ ހިނދުގަ އަޅުގަނޑުމެން ވިސްނާލަންވީ ކަންތައްތަކެއް ހުރީ. ކޮންމެ އަހަރެއްގެ ވެސް ރަމަޟާން މަހާ ބައްދަލުވުމާ އެކު، އަޅުގަނޑުމެން ތަޤްވާގެ ކާނާއިން ކާނާ ލިބިގަންނަން، ތަޤްވާގެ ފޭރާމުން ޒީނަތްތެރިވަން. އެހެންވީމަ، މިހެން ލިބޭ ފުރުޞަތުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސާމެދު ވިސްނާ، ނަފްސުގެ މައްޗަށް ވެފަވާ އަނިޔާތަކާމެދު ވިސްނާ، އެކަންކަން ރަނގަޅުކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރި ކަންތައްތަކަކީ ކޮބައިކަން ދެނެގަނެ، އެކަންކަން ކުރުމަށް މަސައްކަތް ކުރުމަކީ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މުސްލިމަކުމެ ކުރަން ޖެހޭނެ ކަމެއް. އާދެ، މިއަދު ތިބޭފުޅުންނާ އެކު އަޅުގަނޑު ވާހަކަދައްކަން ގަސްތުކޮށްގެން އައި މައުޟޫޢަކީ، ޝިރުކަކީ ނުފުއްސަވާނެ ފާފައެކޭ. އަޅުގަނޑުމެން ސުވާލު އުފެދޭނެ، ކީއްވެބާއޭ ޝިރުކުގެ ވާހަކަ މިތާ ދައްކަން މި ޖެހެނީ؟ ޝިރުކުގެ ވާހަކައެއް ދާ އިރުގަ ޝިރުކުގެ ވަރަށް ގިނަ ވައްތަރުތައް އެބަ ހުރޭ، އޭގެ ކުދި ޝިރުކުތަކާ ބޮޑެތި ޝިރުކުތަކެއްގެ ވާހަކަ. އެހެން މީގެ ތެރެއިން އަޅުގަނޑު އެންމެ ބޮޑަށް އަލި އަޅުވާލަން ބޭނުން ވަނީ، ކުދި ޝިރުކުގެ ގޮތުގަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ ހުރި ބައެއް ކަންކަމާ ބެހޭ ގޮތުން، އަދި ބޮޑެތި ޝިރުކުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ މުޖްތަމަޢުގަ ހުރި، ހަރުލާފަ ހުރި ބައެއް ނޭއްގާނީ ބައެއް ކަންކަން، ނުރަނގަޅު ބައެއް ކަންކަން ﷲ ގެ ތަނަވަސް ރަޙްމަތުން މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން ފިލާ ގޮސްފާވާ ކަމީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން އެކަމަށްޓަކާ ޙަމްދު ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ ތާރީޚަށް ބަލާއިރުގަ ތާރީޚުގެ ތެރޭގަ މަހާނަތަކަށް ނަދުރު ބުރުމުގެ ވާހަކަޔާ، ގަބުރުތަކަށް ޒިޔާރަތްކުރުމުގެ ވާހަކަޔާ، މިހެން ގޮސް މި ޒާތްޒާތުގެ ވާހަކަ، ޝަފާޢަތަށް އެދި ދެންނެވުމުގެ ވާހަކަޔާ، މިކަންކަން މީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ ކުރީގަ ހުރި އާދަތަކެއް. އެހެން ނަމަވެސް، ﷲ ގެ ރަޙްމަތުން މިއަދު އަޅުގަނޑުމެން މިވަނީ އެކަމުން ސަލާމަތްވެފަ. އެހެންވެ، ޝިރުކުގެ ވާހަކަ ދައްކާ ކަމުގަވާނަމަ، މީވެސް އަޅުގަނޑުމެންނަށް ޝިރުކުގެ ވާހަކައިގެ ތެރޭގަ ދެއްކެން ހުރި ވާހަކަތަކެއް. އަޅުގަނޑުމެން ކޮންމެ ނަމާދެއްގަ ﷲ ގެ ޙަޟްރަތުގަ އެދި މި އާދޭސް ކުރަނީ، ތިމަންނަ އެހެން އެއްވެސް މީހެއްގެ ފަރާތުން މަދަދަކަށް ނޭދޭނަމޭ، އެހީތެރިކަމަކަށް ނޭދޭނަމޭ. އެއީ، اهدنا الصراط المستقيم، إياك نعبد وإياك نستعين. އަޅަމެން އަޅުކަން ކުރަނީ އިބަ ﷲ އަށޭ، އަޅަމެން ކަންކަމުގަ ވާގި އެދެނީ އިބަ ﷲ ޙަޟްރަތުންނޭ ކިޔާފަ، އަޅުގަނޑުމެން ކޮންމެ ނަމާދެއްގަ ﷲ ގެ ޙަޟްރަތުގަ އިޢުތިރާފެއް އެބަވަން. އެހެން އިޢުތިރާފްގެ ތެރޭގަ އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަ އެއީ އަޅުގަނޑުމެން އެއާމެދު ފުންކޮށް ވިސްނަން ޖެހޭ ކަމެއް. ދެން މައުޟޫގަ މިއާ ވާހަކަޔަކީ ޝިރުކަކީ ނުފުއްސަވާނެ ފާފައެކޭ އޮތް ވާހަކަ. ސުވާލަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުފުއްސަވާ އެއްވެސް ފާފައެއް އޮވެދާނެ ބާއޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުފުއްސަވާނެ އެއްވެސް ފާފައެއް ނޯންނާނެ. އެހެން ނަމަވެސް، އެ ފާފައިގެ ބޮޑުކުޑަމިނަށް ބަލާ، އެ އަޅާ، އެ ފާފައިން އަރައިގަންނަ މީހާ، އެމީހާ ކުރަން ޖެހޭ، އެ ފާފައިން އަރައިގަތުމަށްޓަކާ އޭނަ ކުރަން ޖެހޭ ކަންތައްތަކެއް ހުންނާނެ. އެކަންކަން އެންމެ އެދެވޭ ގޮތުގަ އޭނަޔަށް ނުކުރެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، އޭނާޔަކީ ކާމިޔާބު މީހަކަށް ނުވާނެ. އެހެންވެގެން އެ ސަބަބަށްޓަކާ ޝިރުކުގެ ވާހަކަ މިހާ ވަރުގަދަ ގޮތެއްގަ، މިހާ ހަރުކަށި ގޮތެއްގަ ޝިރުކުގެ ވާހަކަ ބަޔާން ކުރައްވާފަ ވަނީ މި ސަބަބަށްޓަކާ. ދެން ހަމަ އެހެންމެ ޝިރުކުގެ ވާހަކައަށް ބަލާ އިރުގަ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ މިއަދު ހުރި ބައެއް ކަންކަމާ ބެހޭ ގޮތުން އަލިއަޅުވާލާ އިރުގަ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ މިހާރަކަށް އައިސް ﷲގެ ރަސޫލާ، ޢާލަމްތަކަށް ރަޙްމަތެއް ކަމުގަ ފޮނުވުނު އަޅަމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތައް ނުވަތަ ސުންނަތް ޤަބޫލު ނުކުރާ ބަޔަކު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އުޅެމުން ދާ ކަމީ، މީ އަޅުގަނޑުމެން އެކަމާ ހިތާމަކުރަން ޖެހޭ ކަމެއް. ނިކަން ވިސްނަވާ، ޝަހާދަތުގެ ދެ ކަލިމަ، ޝަހާދަތުގެ ދެ ކަލިމައިން އަޅުގަނޑުމެން އިޢުތިރާފް ވާ އިރުގަ، އޭގެ ތެރޭގަ އަޅުގަނޑުމެން އެބަ ކިޔަމު، "وأشهد أن محمدا رسول الله." މި އަޅާ ހެކިވަމޭ މުޙައްމަދުގެފާނަކީ ﷲގެ ރަސޫލާ ކަމަށް. އެހެން، ﷲގެ ރަސޫލާ ކަމަށް އަޅުގަނޑުމެން ހެކިވާ ކަމުގަ ވަނީ ނަމަ، އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެނެސްދެއްވި ހުރިހާ ކަމެއްގަ ހިފުން، އެއީ އަޅުގަނޑުމެން އެންމެންގެ މައްޗަށް ވާޖިބުވެގެންވާ ކަމެއް. އެއިން އެއްވެސް ކަމަކަށް އިންކާރު ކުރުން، އެއިން އެއްވެސް ކަމެއް ނުކުރާނަމޭ ބުނުން، އެއީ އެއްވެސް ކަމެއް އެއީ އޮތްކަމެއް ނޫނޭ ބުނުން، އެއީ އެއްވެސް މުސްލިމަކަށް އޮތް ޙައްޤެއް ނޫން. އެފަދަ ބަހެއް މުސްލިމެއްގެ ދުލުން ބުނެފި ކަމުގަ ވަނީ ނަމަ، އޭނަގެ ނަމުގެ ކުރިއަށް ލެވިފަ އޮންނަ އިސްލާމް ވަންތަކަން އޭނަގެ ކިބައިން ބީވެގެން ދާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ބަހެއް ބުނެލާ އިރުގަ މީ ކިހާ ވަރެއްގެ އެއްޗެއްތޯ މި ބުނެވެނީ. މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ މީހަކާ ދިމާލަށް ކަލޭތީ ކާފިރެކޭ ކިޔާފަ މުޚާޠަބްކަން، ކަލޭތީ މުސްލިމެއް ނޫނޭ ކިޔާފަ މުޚާޠަބް ކޮށްލާ ތަން މީ ޢާއްމު ކަމަކަށް ވެއްޖެ. އެހެންވީމަ، މީހެއްގެ ބޮލުގަ ޝިރުކުގެ ތުހުމަތު ނުވަތަ ކާފިރުކަމުގެ ތުހުމަތު އަޅުވާ ހިނދުގަ، ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުގަ ބަޔާން ކުރައްވާފަ އޮންނަނީ، އެއީ މީހަކު މެރުން ފަދަ ކަމެކޭ. މުސްލިމަކާ ދިމާލަށް ކާފިރެކޭ ބުނުމަކީ އެއީ އޭނާ މެރުން ފަދަ ކަމެކޭ. ވިސްނާލާ މިކަން. މީހަކާ ދިމާލަށް ދުލުން ބުނެލި ބަހެއް އެ ބަސް އެއްވަރު އެވަނީ އެ މީހާ ގަތުލު ކުރުމޭ އެއްފަދަ. އެހެންވީމަ، އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ، މި އަޅުގަނޑުމެންގެ ދުލުން ބަހެއް ބޭރުކޮށްލާ އިރުގަ، މީ ކިހާ ވަރެއްގެ ބަހެއްތޯ މި ބޭރު ކުރެވެނީ، އެއާ މެދު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ. ދެން ހަމަ އެހެންމެ ޝިރުކުގެ ވާހަކައިގެ ތެރެއިން އަޅުގަނޑުމެން އިތުރަށް ބަލާ އިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމާ، މިކަންކަމަކީ މީ އަޅުގަނޑުމެން އެއާ މެދު ވިސްނަން ޖެހޭ ކަންތައްތަކެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތައް އަޅުގަނޑުމެންނަށް އެކި ދިމަދިމާލުން، އެކި ޒަމާންތަކުގަ އެކި ގޮތްގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާޅު ކުރައްވަނީ އިމްތިޙާނު ކުރުމަށްޓަކާ. އަޅުގަނޑުމެން އިމްތިޙާނު ކުރުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން އެގޮތަށް މެދުވެރި ކުރައްވަނީ، ތަފާތު އެކި ހެކިތައް އަޅުގަނޑުމެންގެ ތެރެއަށް ފާޅު ކުރައްވަނީ އެ ސަބަބަށްޓަކާ. އެއީ އީމާންކަން އިމްތިޙާނު ކުރެވުމަށްޓަކާ، އިސްލާމްކަން އިމްތިޙާނު ކުރުމަށްޓަކާ، ﷲގެ އެއްކައުވަންތަކަން ޤަބޫލުކުރާ މިންވަރު އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ މެދުވެރި ކުރައްވާ ކަންތައްތަކެއްގެ ވާހަކަ. އަޅުގަނޑުމެން އެންމެންވެސް އަޑުއަހަމުތާ، ފަހު ޒަމާނަށް އައިސް ދައްޖާލު ފާޅުވާ ޒަމާނެއް އަންނާނެ، ފިތުނަތައް ޢާއްމުވެގެންދާ ޒަމާނެއް އަންނާނެ. އަޅުގަނޑުމެން ނިކަން ވިސްނަމާ، މިއަދު އަޅުގަނޑުމެން މި އުޅެމުންދާ ދުނިޔޭގަ މި އުޅެމުންދާ ޙާލަތު، ދުނިޔެ މިއަދު މި ޙާލަތަށް އަޅުގަނޑުމެން ވިސްނާފި ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ދުނިޔެ ކަންކޮޅުތަކުން ފެންނާން އޮތީ، މިދެންނެވި ފިތުނަތައް ޢާއްމުވެފައި ޒަމާނެއް ފެންނަން މިއޮތީ. އެހެންވީމަ، އެ ފިތުނަތައް ޢާއްމުވެފައި ޒަމާނެއްގަ އަޅުގަނޑުމެންގެ ޅަ ސިކުނޑިތަކަށް، މާނައަކީ ދީނުގެ އަސާސީ މަޢުލޫމާތު ނޭނގޭ ޅަ ސިކުނޑިތަކާ ހިސާބަށް، އަދި އެވަރަށް ދީނުގެ މަޢުލޫމާތު އޮޅުން ފިލާފަ ނެތް ބަޔަކާ ހިސާބަށް އެއްބަޔަކު އެބަ ފޯރުކޮށްދޭ ޞައްޙަ ނޫން މަޢުލޫމާތުތަކެއް. ރަނގަޅު ނޫން މަޢުލޫމާތުތަކެއް ދީނުގެ ނަމުގަ. އެހެންވީމަ، އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ، މުޖްތަމަޢެއްގެ ތެރޭގަ ޝިރުކުގެ ކަންތައްތައް ޢާއްމުވެގެން ދިއުމަށް މެދުވެރިވެދާ ވަރަށް ގިނަ ސަބަބުތަކެއް ހުރެދާނެ. އެންމެ ފުރަތަމަ ބުދަށް އަޅުކަން ކުރުން ފެށިގެން އައި ގޮތަށް ބެލިކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެންނަށް ފެންނާން ހުރީ އެކަހަލަ ކަންތައްތަކެއް. އެހެންވެގެން އަޅުގަނޑުމެންގެ ދީނުގަ ބުދުގެ ވާހަކަ ދައްކާ އިރުގަ ވަރަށް، ވަރަށް ބޮޑަށް އެއާ ދުރަށް ދިއުމަށް އެއްވެސް ޒާތެއްގެ. އެހެންވެގެން ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް އަޑު އިވޭނުންތޯ، ފޮޓޯޔާ ބެހޭ ގޮތުން ވެސް، ސޫރަޔާ ބެހޭ ގޮތުން ވެސް އިވޭނުންތޯ އެ ވާހަކަ. އެއީ އެ ސަބަބަށްޓަކާ. މިސާލަކަށް، ފޮޓޯގަނޑެއް ބަހައްޓާފަ ހުރީ ނުވަތަ މީހެއްގެ ސޫރައެއް ހަދާފަ ބަހައްޓާފަ ހުރީ މޮނިއުމެންޓެއްގެ ގޮތުގަ ބެހެއްޓި މިސާލަކަށް. އެކަމަކު، ޒަމާންތަކަކަށް ފަހު، ޒަމާންތަކަކަށް ފަހު އެ ބަދަލުވެގެން ހިނގާދާނެ. އެޔަށް ކުރުނީސްކޮށް، އެޔަށް އިޙްތިރާމް ކުރުމުގެ ނަމުގަ ކުރެވޭ ކަންތައްތަކެއްގެ ނަތީޖާއެއް ގޮތުން ޝިރުކުގެ ތެރެއަށް ހިނގާދާނެ ކަންތައްތަކެއް. އެހެންވީމަ، މިކަހަލަ ބައިވަރު ކަންތައްތައް ހުންނާނެ، އަޅުގަނޑުމެންގެ ތެރެއަށް އެކަހަލަ ކަންކަން އާލާވެގެން ހިނގާދާނެ ކަންތައްތަކެއް. އެއީ އަޅުގަނޑުމެން ކުރިންވެސް އިޝާރާތް ކުރި ފަދައިން ކަންކަމުގަ ވާގިއަށް އެދެން، މަދަދަށް އެދެން މި ޖެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ކަމުގަ ވާ ހިނދު، އަޅުގަނޑުމެން އެހެން އެއްވެސް ފަރާތަކުން ކަންކަމުގަ އެހީތެރިކަމަށް އަދި މަދަދަށްވެސް އެދުމަކީ އެއީ އެއްވެސް ޙާލެއްގަ ކުރެވިގެން ވާނެ ކަމެއް ނޫން. ދެން އޮތީ ޝިރުކުގެ ކުދި ވައްތަރުތަކުގެ ވާހަކަ، ކުދި ޝިރުކުތަކުގެ ވާހަކަ. ކުދި ޝިރުކުގެ ވާހަކަ ދައްކާ ހިނދުގަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ މޫލައިގެން ހެދިފަ ވަކި ހިފާފަ ހުރި ކަންތައްތަކެއްގެ ވާހަކަ ފެންނަން ހުރީ. ކުޑަކުޑަ އެއް މިސާލު. އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު ވަރަށް އާއްމު ކަމަކަށް ވެއްޖެ ކަންކަމުގަ އެކަ ދެއްކުންތެރިކަމުގެ ސިފަ. ދެއްކުންތެރިކަމުގެ ސިފަޔަކީ މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ ވަރަށް އާއްމު ކަމެއް. އެއީ ހަގީގަތުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅުގަ ބަޔާން ކުރައްވާފަވާ ގޮތުން، އެކަލޭގެފާނު އެންމެ ބޮޑަށް ބިރުފުޅުގެން ވަޑައިގަންނަވާ އެއް ޝިރުކަކަށް އޮތީ، ކުދި ޝިރުކުގެ ތެރޭގަ ހިމެނޭ މިދެންނެވި ދެއްކުންތެރިކަމުގެ ވާހަކަ. އެހެންވެގެން ކީރިތި ޤުރުއާނުގަވެސް އޮވޭނުންތޯ އަންގަވާފަ، الذين هم يراءون ويمنعون الماعون. އެހެން މީސްތަކުންނަށް ދެއްކުމަށްޓަކާ، ދެއްކުންތެރިކަމަށްޓަކާ ކަންކަން ކުރުން އެއީ އެއްވެސް ޙާލެއްގަ އަޅުގަނޑުމެން ކަންކަން ކޮށްގެން ވާނެ ގޮތެއް ނޫން. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ތަނަވަސްކަމުގެ ނިޢުމަތް ދެއްވި. އެހެން ވެއްޖިއްޔާ، އެ ތަނަވަސްކަމުގެ ނިޢުމަތުގެ ބޭނުން އަޅުގަނޑުމެން އެންމެ އެދެވޭ ގޮތުގަ ހިފާ ހިނދުގަ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް އޮވޭތާ ޞަދަޤާތް ކުރުމުގެ ވާހަކަ. އެހެން ޞަދަޤާތް ކުރުމުގެ ކޮން ގޮތަކަށްތޯ ކުރަން އަންގަވާފަ އޮންނަނީ؟ ކަނާއަތުން ދޭ އެތި ވާތަށް ވެސް ނޭނގޭހާ ސިއްރުން ދޭން އަންގަވާފަ އޮންނަނީ. އެކަމް މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ މިކަން ހިނގަނީ އެ ބީދައިންތޯ؟ މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭ ފެންނާނީ ފައިސާގެ ނޫޓު ބޮނޑިއެއް ހިފައިގެން މިހެން ހުރެގެން އެ ބަހަމުން، މާނަޔަކީ އެންމެންނަށް ފެންނާނެހެން އެ ފައިސާ ނޫޓު ބޮނޑި ހިފައިގެން ހުރެގެން ބަހަމުން ދާ މަންޒަރު ފެންނާނެ. ހަގީގަތުގަ އެއިން އެ ނިކުންނަނީ ކޮން ނަތީޖާއެއްތޯ؟ ފަހަރެއްގަ އެކަން ކުރާ މީހާގެ ނިޔަތުގަ ގަސްތުގަ އަޅުގަނޑުމެން މިކިޔާ ވާހަކަ ނެތުން އެކަށީގެންވޭ. އޭނަގެ ނިޔަތަކު ނޯންނާނެ އެއްވެސް ޙާލެއްގަ ތިމަންނަ މީ ދެއްކުންތެރިކަމަކަށޭ މި ކުރަނީ އެގޮތަކަށޭ އޭނަގެ ނިޔަތުގަ ނެތި ހިނގާދާނެ. އެހެން ނަމަވެސް، އޭގެ ސަބަބުން އެ ނިކުންނަނީ އެ ނަތީޖާ. މީ އޭގެ އެއް މިސާލު. އަނެއް މިސާލަކީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ޒަމާނުއްސުރެ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތް އާދައެއް އެއީ، ކަންކަމުގަ ވަރަށް އާދައިގެ ކުދިކުދި ކަންތައްތަކާ ހުވާކޮށްލަން ނިކަން ފަސޭހައިން. ވަރަށް އާދައިގެ ކުދިކުދި ކަންތައްތަކާ. ހަމަ ހުވާކޮށްފައި ކިޔާ ބުނެފާނެ، ހަމަ ޝަހާދަތްފަތެކޭ ބިއްލާހިއޭ ކިޔާފަ ބުނެފާނެ. ވަރަށް ހަމަ އާދައިގެ ކަންތައްތަކުގަ ވެސް. އެއްވެސް ތާކުން ތާކު ނުޖެހޭ ކަންތައްތަކުގަ ވެސް ހަމަ އެގޮތަށް ހުވާކޮށްފަ އެއްޗެކޭ ކިޔާފާނެ. ނުވަތަ ކަނޑައެޅިގެން މީ ދުވާލޭ ބުނުމުގެ ބަދަލުގަ ހަމަ ﷲ ގަންދީ ހުވައޭ މީ ރޭގަނޑޭ ކިޔާފަ ވެސް ބުނެފާނެ. މާނައަކީ ކަނޑައެޅިގެން ދޮގެއް ހަދަން ވެސް ﷲ ގަންދީ ހުވާކުރުން މީ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތް ކަމެކޭ. އެހެން ވިސްނަވާ ނިކަން މި ހުވާކުރުމުގެ ކަންތައްތަކާ ގުޅޭގޮތުން އައިސްފަ ވާހަކައިގެ ތެރޭގަ ވެސް އެބަ ހުރި އަޅުގަނޑުމެން އެއާ މެދު ވިސްނަން ޖެހޭ ކަންތައްތަކެއް. ދެން ﷲގެ ރަޙްމަތުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ތެރޭގަ މީގެ އެންމެ ނުރައްކާތެރި ވައްތަރެއް ނެތް. އެހެންނަމަވެސް މިދެންނެވިހެން ހުވާ ކުރުމުގަ މިދެންނެވި މިންގަނޑުތަކަށް އަޅުގަނޑުމެން ރިޢާޔަތް ކުރުމަކީ އެއީ ކޮންމެހެން ވެސް ސަމާލުކަން ދޭން ޖެހޭނެ ކަމެއް. ދެން ހަމަ އެހެންމެ އަޅުގަނޑުމެން ވިސްނަމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ދައްކަނީ އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގެ ވާހަކަ، ދިވެހިންގެ ވާހަކަ. ދިވެހި ރާއްޖޭގަ އުފަންވާ ދިވެއްސަކީ އޭގެ ޒާތުގަ ފިޠުރަތުގަ މުސްލިމެއް އޭނައަކީ. ސަބަބަކީ، އޭނަގެ ބައްޕަޔަކީ މުސްލިމެއް ކަމުގަ ވާތީ، އޭނަގެ މަންމަޔަކީ މުސްލިމެއް ކަމުގަ ވާތީ، ދިވެހި ރައްޔިތެއް ކަމުގަ ވާތީ. އެއީތާ މި ވާގޮތަކީ މިހާރު. އެކަމަކު ސުވާލަކީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ކިތައް މީހުން ބާއޭ މީގެ އަގު ވަޒަން ކުރަނީ؟ ތިމަންނާޔަކީ ދިވެއްސެކޭ، ތިމަންނަޔަކީ މުސްލިމެކޭ ބުނާ އިރުގެ އޭގެ އަގު ވަޒަން ކޮށްފަ، މުސްލިމެއްގެ އައިޑެންޓިޓީއެއް ކަމުގަ ތިމާ ދެކިގެން، އެ އައިޑެންޓިޓީ ހިފެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވެނީ ކިހާ ވަރަކަށްތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެގަނެ، ޢަރަބި ބަހުން ބޭނުންކުރާ ބަހަކަށް ކަމުގަ މަޢުރިފާކޮށް ދެނެގަތުމޭ ކިޔާ އުޅޭނެ. މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެގަތުމުގެ މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅުތަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމާ، މި ކަންކަން ތަދްބީރު ކުރެއްވާ، މި ހުރިހާ ކަންކަން ރަނގަޅަށް ދެނެގަނެ، އަޅުގަނޑުމެން އެގޮތުގަ ސާބިތުވެ ތިބުމަށްޓަކާ ޢަޒުމް ކަނޑައެޅުން، އެއީ މީގެ ތެރެއިން އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމަކީ. އެހެން އެކަން އަޅުގަނޑުމެންނަށް ނުކުރެވޭ ކަމުގަ ވަނީ ނަމަ، އޭގެ މާނަޔަކީ އެއްކަލަ ނުކިއްސަރު ދިމާލުން އަޅުގަނޑުމެންގެ ސިކުނޑިއާ ހިސާބަށް އެ ފޯރާ މެސެޖު އަޅުގަނޑުމެން ނިކަން ފަސޭހަން ބަލައިގަންނާނަން. މާނަޔަކީ އޭރަށް އަޅުގަނޑުމެންނަށް ލިބޭނީކީ ދީނުގެ ޞައްޙަ މަޢުލޫމާތެއް ނޫން. ޞައްޙަ ނޫން މަޢުލޫމާތެކެއް ލިބޭނީ. އެހެންވެގެން މިއަދު މިސާލަކަށް މިހާރު އަޅުގަނޑުމެންގެ މި ޖަމާޢަތަށް ޙާޟިރުވެވަޑައިގެން މި ތިއްބެވި ބޭފުޅުންނަށް ބަލައިފި ކަމުގަ، މި ބޭފުޅުން އަމިއްލަފުޅަށް ވިސްނަވަޑައިގެންފި ކަމުގަ ވާނަމަ ވެސް، އަދި މި މަންޒަރު ބައްލަވާ، އަދި މި އަޑު އައްސަވާ ބޭފުޅުން ވެސް މިއާމެދު ވިސްނުން ހިންގަވައިފި ކަމުގަ ވާ ނަމަ، އިނގޭނެ ހަގީގަތެއްގެ ވާހަކަ ދަންނަވާފާނަން. މިއަދުވެސް މީހަކު ގުޅާފަ މި ބުނަނީ، ތިމަންނަ ކަމެއްގަ ދީނީ ގޮތުން އެކަމެއްގަ އޮންނަ ގޮތެއް އޮޅުންފިލުވާލަން ވެގެންނޭ މި ގުޅާލީ. އެކަމަ ތިމަންނަ ގުޅުމުގެ ކުރިން ތިމަންނަ އަހާލީމޭ، ޗެޓް ޖީޕީޓީ ކައިރިން އަހާލީމޭ، އަހާލީމަ އޭނަވެސް އެބަ އޮތޭ ބުނެފަ އެއްޗެކޭ. އެހެންވެ އޭނަ ބުނެފައިން އެއްޗާ މިއާ ދިމާވޭތޯ ބަލަން ވެގެން ތިމަންނަ މި ގުޅަނީ. އެހެން ވިސްނަވާ ނިކަން. ދުނިޔޭގެ ޢިލްމުވެރިން، ދުނިޔޭގެ ފަތުވާ ކައުންސިލްތަކުން ވިދާޅުވެފައި ވާހަކަ މިހާރު އެބައޮތް. އެއީ ދީނުގެ އެއްޗެއް އޮޅުންފިލުވުމުގަ ވަކިން ޚާއްޞަ ގޮތެއް ވިސްނުން ބަހައްޓަވާތި އިނގޭތޯ. އިޖްތިމާޢީ ކަންތައްތަކާ ދުނިޔެވީ އެހެން ޢިލްމުތަކާ ސައިންސްތަކުގެ ވާހަކައެއް ނޫން މި ދައްކަނީކީއެއް. ދީނީ ކަންތައްތަކުގަ، ދީނުގެ ކަމެއް އޮޅުން ފިލުވުމުގަ، ދީނުގެ ޙުކުމަކާ ބެހޭ ގޮތުން، ދީނުގެ މައްސަލަޔަކާ ބެހޭ ގޮތުން އޮޅުން ފިލުވުމުގަ އޭތި ކައިރިން ނާހައްޗޭ. އޭތި ރަނގަޅު މަޢުލޫމާތު ނުދޭނެ. އެޔަކުން ރަނގަޅު މަޢުލޫމާތެއް ނުލިބޭނެ، އެޔަކަށް ޔަގީންކަމެއް ގެރެންޓީއެއް ނުދެވޭނެ. އެހެން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ، އަޅުގަނޑުމެންގެ ދީނުގެ ޞައްޙަ މަޢުލޫމާތު އޮޅިގެން ދިއުމަށް މެދުވެރިވެދާ ސަބަބެއްކަމުގަ ވެދާނެ ކަމެއްގެ ވާހަކަ ޒަމާންތަކަކަށް ފަހު، އަޅުގަނޑުމެންނަށް ދީން އޮޅި، ދީނުގެ އަސްލުތައް އޮޅި، ދީނުގެ ޙުކުމްތައް އޮޅި، އަޅުގަނޑުމެންގެ ތެރެއަށް ޝިރުކުގެ ޢަމަލުތަކާ، ޝިރުކުގެ ގޮތްތަކާ، ޝިރުކުގެ ފިކުރުތައް އަތުވެދާނެ ކަމުގެ ބިރު ހުރި ކަންތައްތަކެއްގެ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ، މި ކަމަކީ މި ޒަމާނަށް ބަލާއިރުގަ، މިއަދު އަޅުގަނޑުމެން މި އުޅެމުންދާ މުޖްތަމަޢަށް ބަލާއިރުގަ، އެކަމާމެދު އަޅުގަނޑުމެން ފުންކޮށް ވިސްނަން ޖެހޭ ކަމެއްގެ ވާހަކަ. ދެން އޮތީ، އަޅުގަނޑުމެންނަށް މިފަދަ ކަމެއްގެ ތެރޭގަ އުޅޭ ހިނދުގަ ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރަމުން ދިޔަ ވާހަކަ، އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ފިޠުރީ ގޮތުން މުސްލިމުން ކަމުގަ ވާ ހިނދުގަ، ޙަޔާތުގެ ވަކި ހިސާބަކުން ނުކިއްސަރު ދިމާލަކަށް ގޮސްގެން، އަޅުގަނޑުމެންގެ މި މާތްވެގެންވާ ދީނުގެ އަސްލުތަކާ އުސޫލުތަކާ ދުރަށް ގޮސް، ފޭޔަށް ޖެހި، މުޅިން އެހެން ޤަބޫލުކުރުންތަކެއްގެ ތެރެއަށް ގޮއްސިކަމުގަ ވާ ނަމަ، އޭނަ އެންމެ ކުޑައިރުން ފެށިގެން އޭނަގެ އެ ވިސްނުން ބަދަލުވުމާ ހަމަޔަށް، އެ މަރްޙަލާގެ ތެރޭގަ އޭނަ ކޮށްފަ ހުރި ހުރިހާ ހެޔޮ ޢަމަލުތަކެއް އެވަނީ ބާޠިލްވެގެން ގޮސްފަ. ވިސްނަވާ ނިކަން މިސާލަކަށް، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މިހާރު މުޖްތަމަޢުގަ ހުރި ޙާލަތްތަކަށް ބަލާފި ކަމުގަ ވާނަމަ، އުމުރުން ގާތްގަނޑަކަށް 30 އަހަރު ވާ ފަހުން މުސްލިމެއްގެ ގޮތުގަ ވެ ހުރެ، ދިވެއްސެއް ގޮތުގަ ވެ ހުރެ، 30 އަހަރު ވާ ފަހުން އިސްލާމް ދީނުން ބޭރުވެފާ ތިބި މީހުން އެބަ ތިބި. މި އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ ކަމެއް. ހިތާމަ ހުރި ކަމެއް، އެހެން ނަމަވެސް ޤަބޫލު ކުރަން ޖެހޭ ހަގީގަތެއް މީ. ވިސްނަވާ ނިކަން، އުމުރުން 30 އަހަރު ވަންދެން އޭނަ ކުރިހާ ހެޔޮ ޢަމަލެއް އެވަނީ ބާޠިލްވެގެން ގޮސްފަ. އެފަދަ މީހުންނަށް ދެވަނަ ތަނެއް ނެތްކަމުގެ، އެގޮތުގަ ހުރެގެން އޭނަ ދުނިޔެ ދޫކޮށްފި ކަމުގަ ވަނީ ނަމަ، އޭނާޔަކަށް ދެވަނަ ތަނެއް ނެތްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ. އޭނައަށް އޮތް ތަނަކީ ނަރަކަ ކަމުގަ ބަޔާންކޮށްދެއްވާފަ. އެ ނަރަކައިގެ ވޭންދެނިވި ކަމުގަ، ވޭންދެނިވި އަލިފާނުން އަނދަ އަނދާ ތާ އަބަދު ދެމިގެންވާ މީހެއްކަމުގަ އޭނަ ލަހައްޓަވާނެ ކަމުގަ ލައްވާފަ ވަނީ. އެހެން ނަމަވެސް، އޭނާޔަށްވެސް އަދިވެސް އެބައޮތް ފުރުޞަތު. އަދިވެސް އެބައޮތް ފުރުޞަތު. އެހެންވެގެން އަޅުގަނޑު މި ދައްކަނީ މައުޟޫގަ މިހެން އޮތްކަމުގަ ވީ ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުފުއްސަވާނެ އެއްވެސް ފާފައެއް އޭގެ ޒާތުގަ ނޯންނާނެ. އެކަމަކު އެއީ އިޚްލާޞްތެރި ތައުބާޔަކުން ތައުބާވެ، ﷲގެ ޙަޟްރަތަށް ރުޖޫޢަވެ، ﷲ ޙަޟްރަތުގަ ގިނަ ގިނައިން އަސްތަޣްފާރު ކުރުން. މާނަޔަކީ، އެ ކުރެވިފައި ފާފައިގެ މިންވަރުންތާ އޭނަ އަސްތަޣްފާރު ކުރުން ގިނަ ކުރަން ޖެހޭނީ. މާނަޔަކީ، އޭނަ ކުރެވިފައި ފާފަޔާ މެދު އޭނަ އިޢުތިރާފުވެ، އެކަމުން ދުރުހެލިވެ، ދެން ހެޔޮ ޢަމަލު ކުރުމަތީ ދެމިހުރުމަށް ޢަޒުމް ކަނޑައެޅުން އެއީތާ އަޅުގަނޑުމެން މިކިޔާ އިޚްލާޞްތެރި ތައުބާޔަކީ. އެހެން އިޚްލާޞްތެރި ތައުބާޔަކުން ތައުބާ ވެގެން، އެގޮތުގަ އޭނަ ހުރެގެން، ދުނިޔޭގެ ޙަޔާތް ވޭތުކުރުމަށްޓަކާ، ހެޔޮ ޢަމަލު ކުރުމަތީ ދެމިހުރެ، ދުނިޔޭގެ ޙަޔާތް ވޭތުކުރުމަށްޓަކާ އޭނަ މަސައްކަތް ކޮށްފިކަމުގަ ވަނީ ނަމަ، އޭނާގެ ޙަޔާތުގެ ވަކި ހިސާބަކުން އެއާ އަނދިރި ޞަފްޙާތައް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާފައިވާ ޞަފްޙާތަކެއް ކަމުގަ ވެދާނެ. އެގޮތަށް އެކަން ކުރެވޭނެ. ކޮން ދުވަހަކާ ހަމަޔަށް އެ ފުރުޞަތު އޮތީ؟ ހުޅަނގު ފަރާތުން އިރު އެރުމާ ހަމަޔަށް. އެހެންވެ، އެހިސާބަށް ދެވެންދެން އެބައޮތޭ އެ ފުރުޞަތު. ދެން ސުވާލަކީ، އެހިސާބަށް ދަންދެން އަހަރެން ދުނިޔޭގަ ހުންނާނެ ބާއޭ؟ އެއެއް ނޭނގޭތާ؟ އަޅުގަނޑުމެންނަކަށް ނޭނގޭތާ އަޅުގަނޑުމެން ދުނިޔޭގަ ތިބޭނީ ކިހާ ދުވަހަކު ކަމެއް؟ ކިހާ ދުވަހަކު ކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެހެން ވެއްޖިއްޔާ، މާދަމާ ވަންދެން ވެސް ދުނިޔޭގަ ހުންނާނެ ކަމެއް އަޅުގަނޑުމެން އުއްމީދެއް ކޮށްގެނެއް ނުވާނެ. އެކަމަ ދުނިޔެވީ ގޮތުން އަޅުގަނޑުމެން ދުނިޔޭގެ ޙަޔާތަށްޓަކާ މާދަމާއަށް އުއްމީދު ކުރުން އެއީ ކުރަންޖެހޭ ކަމެއް. މާދަމާއަށް އުއްމީދު ކުރަންޖެހޭނެ. މާދަމާގެ ޕްލޭންތައް އޮންނަން ޖެހޭނެ. އެކަމަކު މާދަމާ ވަންދެން ދުނިޔޭގަ ހުންނާނެ ކަމަށް ބަލައިގެން މިއަދު ކުރަން ޖެހިފައިން އެއްވެސް ހެޔޮ ކަމެއް، މިއަދު ﷲގެ ޙަޟްރަތުގަ ފުއްސެވުމަށް އެދި ދަންނަވަން އެއްވެސް ކަމެއް ދަންނަވާ ނުލާ ދޫކޮށްފި ކަމުގަ ވާނަމަ ވަގުތު ފާއިތުވެދާނެ. އެހެންވީމަ، މި ބަރަކާތްތެރި މައްސަރު އަޅުގަނޑުމެންނާ ބައްދަލުވީ ހިނދުގަ، އަޅުގަނޑުމެން ﷲގެ ޙަޟްރަތުގަ ތާ އަބަދު ކުރަންވީ ދުޢާއެއްގެ ވާހަކަ ދަންނަވާފަ، އަޅުގަނޑުގެ ވާހަކަ މި ހިސާބުން ނިންމާނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެން ތާ އަބަދު ކުރަންޖެހޭ ދުޢާޔަކީ، اللهم إني أعوذ بك من الكفر، اللهم إني أعوذ بك من عذاب القبر، لا إله إلا أنت. އަޅުގަނޑުމެން ﷲ ޙަޟްރަތުގަ މި ދަންނަވަނީ، އޭ ﷲ ސުބްޙާނަހޫ، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ، ކާފިރު ވުމާ ފަޤީރުކަމުން މި އަޅާ އިބަ ﷲގެ ޙަޟްރަތުން ރައްކާތެރިކަން އެދެމޭ. އެހެން މިއަންނަނީ މާނަޔަކީ ކާފިރުކަމުގެ ތެރެއަށް ނުގޮސް، ﷲގެ ހިދާޔަތު ލިބިފައިވާ މީހެއްކަމުގަ މިއަޅާ ލެއްވުމަށް އެދި އަބަދުވެސް ﷲ ޙަޟްރަތުގަ ދުޢާކޮށް، ﷲ ޙަޟްރަތުގަ ދުޢާ ކުރުން އެއީ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމަކީ. އަދި ކަށްވަޅުގެ ޢަޒާބުން ރައްކާތެރިކޮށްދެއްވުން. ކަށްވަޅުގެ ޢަޒާބުން ރައްކާތެރިކޮށްދެއްވުމަށް އެދި ﷲ ޙަޟްރަތުގަ ދެންނެވުން. އެހެންވެ މި ދުޢާ އަޅުގަނޑުމެން ތާ އަބަދު ކުރަން ޖެހޭ ދުޢާއެއް. އެ ދުޢާޔާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ބަހާ އަޅުގަނޑުމެންގެ ޢަމަލުވެސް ސީދާ ކުރަން ޖެހޭނެ. ހަމައެކަނި މިހެން ދުޢާއެއް ކިޔާލާފަ ނިންމާލީމަ ކަމަކު ނުދާނެތާ؟ އެ ދުޢާގެ ބުނާ ކަންތައްތަކާ އެއްގޮތަށް ތިމާގެ ޢަމަލުވެސް ބައްޓަން ކޮށްގެންތާ އޭގެ ފައިދާއެއް ތިމާއަށް ލިބޭނީ. އެހެންވެ އެކަންތައްތައްވެސް އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ހެޔޮ ބަސް އަހާ އަދި ހެޔޮ ބަސް ޤަބޫލު ކުރާ ބައެއްކަމުގަ ލައްވާށި. މި ބަރަކާތްތެރި މައްސަރުގެ ހެޔޮކަން އެންމެ ފުރިހަމަ ގޮތުގަ ލިބިގަނެ، މި ބަރަކާތްތެރި މައްސަރުގެ ރަޙްމަތާ، މި ބަރަކާތްތެރި މައްސަރުގެ ފުއްސެވުމާ ދިންނެވުން ލިބެނިވި ބައެއްކަމުގަ އަޅުގަނޑުމެން އެންމެން ލައްވާށި. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.